কিতা অইছে বা? উবা অয় রে, ইয়া আল্লাহ রে, বো। ডুগি ডাগি লইয়া নাই। বেটির জ্বালায় জীবন এমনে তেনা তেনা। লগে আমার গেঞ্জিগু দেখ তেনা তেনা অই গেছে। আমার জীবনটা বেটি ওলা তেনা তেনা করছে। কিলা বেশি দাম ওর কি বেটি এগুদা কুনু কাম করা যায় না। ইয়া আল্লাহ, তে বুক কোথায় বে? কিতা করতাম রে, বেটি ওলা সম্মানি করার। আরে ডুগি, তুমি টেকা অইয়া কবে আসবে আমার হাতে? টেকায় আমায় মানুষ চিনাইছে, টেকা, টেকায় আমায় মানুষ চিনাইছে। ইয়া আল্লাহ, ইনো কিতা অইছে বা? হে? ও ভাই সাহেব, ইনো কিতা অইছে বা? মাইর লাগাইছে না কিতা? ইয়া আল্লাহ রে বো। ইয়া আল্লাহ, কিতা বা, আবার দেখি গেলাগি। কিতা অইছে বা? এরে, এরে, মাইর লাগাইছে না কিতা? ইয়া আল্লাহ, কিতা বা? কিতা অইছে বা? উবা অয় রে। ইয়া আল্লাহ রে বো। ডুগি ডাগি লইয়া নাই। এ বেটা, উঠ বে, ইনো। ইয়া আল্লাহ, উঠো বাইরে, ইতা জুকর দেরি আসা, উজরায় না, তুমি উঠো, উঠো, ফট করি উঠো দুইজন। উঠ, উঠ, উঠ। ও ভাই সাহেব, এন তালে এক বেসে থইছইন যে, ও দেখলাম যে টানা টানরা। তুমরারে আমি মিনত করিয়ার বুঝছো নি, তুমরা দুইগুতাইন থাকি যাওগি। অকসাইনতে আমারে হুড়ি, আমারে শান্তি অইতে দেও, নাইলে আমি শান্তি অইতাম না। হায় রে বা, কিতা অইছে, কিতা হুরতায়, আর ইকসাইন কিতা, ইকসাইন তো ওজন, ওহো, অখন তো বুঝছি, ইকসাইন ডুগি লাগাইছে, যে অকসাইন নানি বা। ও বা, ইকসাইন ইলা ফুল দিয়া বুড়ো অইলো কিতার লাগি বা, হি কও চাই। ইকসাইন বুড়া অইলো কিতার লাগি? আমার কথা তো খান। দূর রে বা, ইগুর কাটা গাতে আইয়া আর লবণ লাগে না। কিতা বা কাটা গাত আমি লবণ লাগাইলাম? আমি কইলাম ইকসাইন বুড়া অই গেছে, তো ইনো কিতা অইলো? ডুগি বুড়া অগুন লইয়া অকল মাইর। হে, তার বেটির লগে করে মাইর করে আইয়া, যে ডুগি বানাইতে সেরা উড়িয়া। আর তুমি আইয়া ডুগির ভাত তুলছো। অনে মাইর লাগাইয়া দেওয়া দিছো নি, যাও ভাই। ইয়া আল্লাহ, কিতা কও বা, কিতা আমি মাইর লাগাইয়া দিলাম, বুঝলাম না। এরে বা, কিতা অইছে? কইছে খান আসা বুঝছত নি? কমবখ বেটি এগুর লাগি কুনু নমুনা শান্তি পাইলাম না। বেটির জ্বালায় জীবন এমনে তেনা তেনা। লগে আমার গেঞ্জিগু দেখ তেনা তেনা অই গেছে। ইয়াল্লা, গেঞ্জি তেনা তেনা অইলো কিলা বা? ও যে বেটির লগে মাইর করিয়া আইয়া ডুগি উড়াত লাগছি। তো আমারে দুস্তে দত্ত করি গেঞ্জি ছিড়িছে। তো ইখান বেটির দুষ নায় নি? মা, তুমিও রে বা, তোর ইও টানা ছিনো, বুঝছো নি? তুমার দুষ তো পারছে ইনো, বেটির কিলা দুষ অইলো কও চাই? আর আসাও তো গেঞ্জি তো ছিড়িয়া এমনে তেনা তেনা করিলিছে নি? আমার জীবনটা বেটি ওলা তেনা তেনা করছে। আর ইগু তো সাধারণ একটা গেঞ্জি। বেটি অখন কিতা তুমার জীবন তেনা তেনা করলা, হি? আর ইনো কিতা অইছে? বেটিরে লইয়া কিতা অইছে? না, মাতিস না, আমি এক সপ্তাহ লাগি গেছলাম বারা কামো। কই দুইটা পয়সা রুজি করি আই। বাড়িত তো আর রুজি রাজি নাই। অখন যাইবার আগর দিন বেটিরে কইলাম, আমি এই ডুগি অকসাইন নিয়া বাজারো বেচিলাইবি। ইকসাইন থাকলে হুদা উবুর অই যিবো, ফুল দিলাইবো, মানষে আর নিতা নায়। এর চেয়ে বেচিলাইও নিয়া আরো বাজারো। আচ্ছা, তে বাদে বেচিলায় না কেনে তে নিয়া? বেচিতায় কইছো নিয়া বেচিলতায়, পয়সা বার অইলো। কিলা বেচিতায়? মোর কি বেটি এগুদা কুনু কাম করা যায় না। আমার একটা ই কিতা কইলায় তুমি? সারা ডুগি বেচিয়া যাইতায় কি যদি তে আমি খাইমু কিতা? এক সপ্তাহ বাড়িত না থাকলে আমি কিতা খাইতাম? হয়, চাইও নিয়া এক গেছা ডুগি বেচিবায়, আমি অক্কল গেছি খাই। কই না, বেচারা খাইতে পারতে না, বাঁচিয়া কসমা গেছান লইয়া গিয়া তুই বাকি গেছান খাইবি। অত গেছা খাইবে কিলা, ইতায় ফুল দিলাইবো। খবিস পাখি আমার কথা হুনো না। ওই, ওইখান তো ঠিক কইছো বা। ইকসাইন বেচিলে তো বাক্কা টেকা পাইলায় নে হি। মাইর লাগাইছে আমার লগে লগালগ, গায়ে এক চাউনিয়া বেচতাম না। আমি বাদে কইলাম, মাইচ্চাতে রইছে সারা ডুগি যদি সারা না খাই দেওয়া রস্তে কিন্তু দেখবে এত গোল মজা। অখন দেখলে নি অবস্থা, এক চাউ ডুগি খাইতে পারছে না, সারা ডুগি রইছে। ওই, ওই, দেখিয়ার তো বা, চাও দুই খাটালি সারা রইছে ডুগি নাই নি, হি? বা, চাও, ও, ও, তো দেখিয়ার। ও। সারা খাইলিমু। হায় রে, ও দেখ কিলা ফুল দিছে। ওই, ওই, ফুল দিলাইছে, অখন ইকসাইন আর মাইনষে নিতাও নায় বাজার অইলে, না নি? আল্লাহ, দেখরায় নি অবস্থা, ফুল দিয়া এমনে ইয়ে অই গেছে, হি? ইকসাইন তা দেখি আমার মিজাজ খারাপ অই যার, বাপ্পি, তুই আমারে আটকাইস না, আমি গিয়া দে ছিড়িলাই। ইয়াল্লা, উবা ভাই রে। এ বেটা, উবা, এক পা। ওরে বা, উবা, ধরো, তুমি ওরে বা কিতা করো, উবা, উবা, ইস রে, বলতে তা রাগ দেখরায় নি। এরে বা, হুনো আমি কই। এ বেটা, উবা, এরে বা, ইস রে বো। ওরে বা, উবা, হুনো, তাইন কিনি দিবা, কিতা কইরা তাইন? এ বেটা, উবা। ইয়াল্লা, তে বুক কোথায় বে? ইয়াল্লা, উবা, উবা, মা, অখন খুশি অই গেছো, কিন্তু বো, দেখরায় নি। উবা, তে আর অখন বেটারে ইয়ো করিল দে, মা, গলাগলি করতায় করি। বড় খুশ অইছি রে বেটা, তোর কথা হুনি আমি বড় খুশ অইছি। নেগি, নেগি, কয় টেকা দিবে কইলা। দূর বেটা, আমার সারা নিয়া আমার মাথাত বরন দিতাম নি, নিলে তুরা নিমু। কে আর রইছে না, আমি সিরিয়াল, তুই আমারে আটকাইস না। তুরা নিয়া কিতা করতে, নিলে সারা নিতে। দুরো বা, তুমিও রে বা সব নাই, তাইন তো তুরা নিবা, ওলা হকলটাই বেচিতায় পারবায় তুরা তুরা, বুঝছো নি? আর ছিড়া যাইরা তুমি, তানরে খালি বারবার কও দেখি কাটাইস না, তান কিতা ইনো অর্থ স্বার্থ কও চাই, হি? দূর বেটা, ছিড়ি গিয়া, আমি তোরে আর আটকাইতাম না। কিতা করতাম রে, বেটি ওলা সম্মানী করার। আরে ডুগি, তুমি টেকা অইয়া কবে আসবে আমার হাতে? ভাই, কিতা কইলায় বা, কিতা অইছে? না, ডুগি যে কইয়ার টেকা অইয়া কোন দিন আইবো আমার হাতো? কিতা বা সারা নিতে না নি, না সারা উড়িলতাম। না রে, আমি সারা নিতাম না রে, আমি নিলে 20 টেকা নিমু। টেকায় আমায় মানুষ চিনাইছে, টেকা, টেকায় আমায় মানুষ চিনাইছে। আরে বেটা, কয়টা টেকার লাগি খিদত মিনত করা লাগে নিতে করি। নাকি রে বা, সইন্তা নিয়া বেচিতে পারবে, ইয়ো বাজারো। এরে বা, কিতা কইন, নিতায় নি তুমি? তুই নিয়া বেচস না, না বাজারো, আমি তোর সাথ দিমু। ইয়াল্লাও, কিতা কইন বা, তে আর এক কাম করো রে বইরে, আমি বালা একটা যুক্তি দেই রই, তো ঠিক আছে, যাইতাম কি, বুঝছো নি? তুমি এক কাম করো, তুমি নিয়া বেচিলাও চাইন বাজারো, বুঝছো নি? তাইন লগে সাথ দিবা, ইতা নিবা মা মাইনষে, ও দেখো, ইতা ফুল দিলে কিতা অইলো, ইতা এমনে নরম আছে, ও ধরায় নি, ফটফটাইয়া ছিড়িয়া যার কি। ওই সাইড আর কিতা করবা, নষ্ট করিলছো, করিলছো, কোনো আর কুন্তা করার নাই রে বা, আগে তুমারে দেখরায় নি, ও জায়গা খান খিলা জানছে, সারা নিয়া বেচিলে টেকা নাইলেও 400-500 আইবা, আইও বা। আইও, তাইন হেরান অইগেছইন রে বা, দেখরায় নি। আচ্ছা, তে আর বালা থাকো তো এখন, হে? আসসালামু আলাইকুম।